Δεν πειράζει κανένα. Καθαρίζει τον πάγκο, να είναι καθαρό. Κι άλλο εδώ. Πιάσε τίποτα εδώ, ψαρέλι. Ή έτσι, για. Δεν πλάκα, δεν κάνω τίποτα. Κάναμε τώρα, δεν πιάνω. Baba, teles na para may sakyes. 15? Ba yung puset pa pa na naiiba? Ayun o, nakuha na niya yung malaki. Gusto mo to? Kumakain ka ba nito? Ay hindi, ako din eh. Gusto mo yung lutso? Ha? Ha? Yung pangsigang. Hintayin natin iba. Lambat. Άλλο, οι πιές πόσο κάνουν. Δώσε ένα κοσάρικο. Αλήθεια. 23 κάνουν ένα κοσάρικο. 15 το κιλό. Ayun, meron doon. Dekapende daw yung, ikusipende daw yung labraki. Oo, paano dyan? Ένα κιλό είναι. Ένα 600. Πες μου. Ποιος έσπασε εσύ. Ποιος εσύ αυτά. Kasi nabgalo na yate. Mas po. Τι θέλεις εσύ, τι ψάχνεις. Αυτό ποτέ, τι θέλει. Αυτά τι πήρε, αυτά τα μικρά που το πήρε. Εδώ είχε λίγα εδώ ο Κώστας. Τι είναι. Τι σου λέει. Ναι, αυτό λέω. Pa, Ella, ano ba? Kasi tanghali na ako. Anong gusto mo? Eh, ano yung 15? Maliliit siya eh. Έλα. Με το οποίο το 25 yung ano, Πάει. labraki. Ω,